พี่น้อง ป๊าด ข่อยมาสะออนหมอลำซิ่ง หมอลำประยุกต์ ผู้กำลังมาแรงในตอนนี้นี่แท้ อภินันท์น้อยดาวเหนือ อภินันท์น้อยดาวเหนือ พอแต่ฮอดปีใหม่ปี 2569 ปุ๊บ ประกาศทันทีเลย คิวเต็มแล้ว คิวเต็มแล้ว โอ้ย ห่วงตั้งแต่ปีใหม่หนึ่งประกาศว่าคิวเต็มแล้ววะนี่แหม ปี 2569 คิวเต็มแล้วนะครับ เปิดรับปี 2570 เป็นต้นไป เดือนมกราถึงกุมภา 70 ก็เต็ม โอ้ย อีปอข่อย ปี 69 นี่เต็มยาวอาลาดไปฮอดธันวา บัดนี้ประกาศรับปี 70 แต่กับในวงเล็บว่าปี 70 นะ เดือนมกราและกุมภาก็เต็มเหมือนกัน โอ๊ย เขาจะเป็นลม คนอะไรทำไมถึงปัง ทำไมถึงดังจริงล่ะลูก กำแพงอีปอ ก้อนแก้วแข้วหมูตัน พันหมูดอน เพราะว่าการแสดงของเรานี่สนุกสนาน หน้าเวทีนี่เอาอยู่พี่น้องเอ๋ย ทั้งๆ ที่มีคนรำแค่สองคนนะ คือหมอลำฝ่ายชายกับหมอลำฝ่ายหญิง รำ 5 ชั่วโมง ถ้าขึ้น 3 ทุ่มก็ลงตี 1 ลงตี 2 เนาะ 3 ทุ่มลงตี 2 ถ้าขึ้น 2 ทุ่มก็ลงตี 1 5 ชั่วโมง หมอลำฝ่ายหญิงกับหมอลำฝ่ายชายดวลกันผู้ละ 2 ชั่วโมงครึ่ง พี่น้องเอ๋ย บ่มีผู้ใดมาแจมเลย สุดยอดอีหลี นอกจากหมอแคนหางเคียงก็มีหยอกกันแน่ สอดกันแน่ เล็กๆ น้อยๆ หมอสอยข้างล่างสอยนำกัน กันลำได้ทุกรูปแบบพี่น้อง ผู้ลำให้ผู้เฒ่าฟัง โจทย์แก้เปถาม ยายเม็ดยายหน่วย ลำนิทาน ลำอันไรทำไมก็ลำผู้เฒ่าเบิ่งไป คันวัยรุ่นมาเลงเตยเตยเตย แล้วก็เตยได้เต็มที่ เพลงนำสมัยแล้วก็ร้องได้เต็มที่ สุดยอดอีหลี สมกับเป็นหมอลำพี่น้อง เอาอยู่ หน้าเวทีเอาอยู่ ผู้เฒ่าก็นั่งเบิ่งหัวดำกุ้มกุ้มจิ้มจิ้ม ผู้เต้นก็เต้นกันแตกโคกโคก โอ้ย คันแม่นเอาไปอ้อมสังกะสีได้กำไร ข่อยว่าพี่น้องเอ๋ย โอ้ย คุณสังกะสีแตกสังกะสีหยะพู้นแหละ บ่แม่นธรรมดาของข่อยเนาะเฮ้ย 10 บ้านซาห้าบ้านลือ หมอลำอภินันท์น้อยดาวเหนือ บ่เป็นตาเงิดเลย ที่ว่าคิวปี 69 นี่เต็มแล้วนั่นน่ะ แล้วราคาก็บ่แพง ราคาก็บ่แพง การแสดงก็สุดยอด ว้าย คันบ่จ้างผู้นี้ก็จักสิจ้างผู้ใดล่ะเนาะเฮ้ย นั่นละ แต่ว่าคิวปี 69 เต็มแล้ว ปี 70 เดือนมกรากับกุมภาก็เต็มแล้ว ฟ้าวไปจองด่วน ผู้ใดสิจอง 71 72 ก็ไปจองเลย ต้องบอกว่าวินาทีนี้ต้องยกโป้ให้กับอภินันท์น้อยดาวเหนือ พี่น้องเอ๋ย ผู้น้อยๆ ตาฮัก รูปหล่อ เสียงดี เสียงกัน โอ้ย สุดยอด สุดยอด ห้าวหันดีเป็นตาได้ นั่นละ เอาข่าวอภินันท์น้อยมาเว้าสู่ฟัง ข่อยสะออนนำเพิ่น เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ